জি বন্ধু। আর কিতা খবর টবর? ও তো ভালা, আপনে ভালা আছইন নি? ভালা, ভালা থাকবার দিল নি আমার ভাই এগু। কেন আপনে? 2 ঘন্টা আগে ফোন করিয়া কর, "ভাই, আমি আইরাম, আচ্ছা বল দেখা করমুনে।" আচ্ছা। আমি দেখো বন্ধু 2 ঘন্টা ধরি অনো উবা, তার খবর নাই। কেন আপনার ফুরু ভাই লগে নাই নি আজকে? ও মনে হয় আর ভাই। ও দেখো। অনু, ওই, অনু। সাদা গেঞ্জি পিনছে, এর লাগি আমি তারে চিনতাম পারছি, বুঝছো নি? এই, তোরে কতদিন আমি কইলাম যে অত লেট করিস না, অত লেট করিস না। এর বাদে তোর খাইছলত বদলে না। আচ্ছা, যাও। রেডি অইয়া আইতাম না নি বা? তোরে ও বাড়ি থাকি তোরে আইরে, তুই যদি সাদা শার্ট আজকে পিনতে না, তোরে তো আমি চিনলামও না। কেন, কিতা অইছে? তুই অত কালা, তোরে কইলাম বিলে, দেড়ি ময়দা, উবা, উবা, বন্ধু, উবা। দেড়ি ময়দা লাগাইয়া আইস, সুনো পাউডার, দরকার অয় তিব্বত আর জিও লাগাইয়া, বেশ করি লাগাইয়া আইতে তো তোর দেখা যাইবো বে। ভাই, ও লোকা এরে, সবর সামনে কাম নাই, এখন এরে, এখন আমার সামনে আমার আপনার 2 ঘন্টা ধরি অপেক্ষা করে এখন আমার সামনে আপনি ফুরু ভাই ইজ্জত মারি দিতা। ও, ইটা কিতা করো? 2 ঘন্টা ধরি আমার অপেক্ষা করে রাখি। আমার সামনে ফুরু ভাই ইজ্জত মারি দিতা নি আপনি, ইটা। ও, আমি যাইরাম কি? কই যাই রে? 2 ঘন্টা লাগ ও তো রাগ করি না। আচ্ছা, রাগ করিস না, আয় ভাই, আয়। এখন আইসত লন্ডন, পরিষ্কার অইবে নে, কালা থাকি সাদা অইবে নে আস্তে আস্তে। আইও, আইও, আইও। তোরাই বলে সাবান এখান দল লইয়া আমারে। ও দিমুনি, আয়, আয়, দোকানো আয়, দোকানো আয়।